อนอบน้อมต่อพระรัตนตรัย แก้วเจ้าสามประการ น้อมเอาคุณพระพุทธเจ้า คุณพระธรรมเจ้า คุณพระสังฆเจ้า คุณพระอรหันตเจ้า อริยสงฆ์เจ้าจุ๊ต๋นๆ จุ๊องค์ๆ ได้เมตตาแผ่ปารมีมาเป๋นนวโลกุตรธรรม ปกเกล้าเกศา ปกห่มฮักษา ครูบาอาจ๋ารย์ พระมหาเถระ พระเถรานุเถระ เปื้อนสหธรรมิก สหพรหมจารีทุกรูปทุกองค์ ปกห่มฮักษาศรัทธาสาธุชนคนดี เฒ่าแก่อี่ป้ออี่แม่ตังหลายตี้ติดต๋ามฮับฟังรายก๋านสารธรรมยามค่ำ ตางสถานีวิทยุเพื่อการศึกษาวิทยาลัยสงฆ์นครลำปาง ซึ่งออกอากาศจากวัดบุญญาวาสวิหาร พระอารามหลวง โดยทีมงานสถานีวิทยุ ซึ่งมีด็อกเตอร์จิรศักดิ์ ปันลำ ผอ.สถานี น้องแอม พัชริยา ผ่องจันตา เจ้าหน้าที่สถานี น้องนัท สถาพร สุตาคำ น้องดิว อนุพงษ์ กาจินะ ช่างเทคนิคของสถานี ได้ติดต๋ามดูแลช่วยกั๋นดูแลสถานี หื้อเป๋นสถานีตี้มีคุณภาพด้านเสียงและด้านสาระต่างๆ ปบปะกั๋นวันนี้ศรัทธาญาติโยม เฒ่าแก่อี่ป้ออี่แม่ตังหลาย วันตี้ 5 วันจันทร์ตี้ 5 เดือนกุมภา 2567 ปี๋ใหม่ 2567 ได้ย่างก้าวมาจ๋นเถิงเดือนตี้ 2 แล้ว วันนี้วันตี้ 5 ศรัทธาญาติโยมตังหลาย เดี๋ยวก็ถือว่าเป๋นปี๋เก่าแล้วเนาะ ปี๋ 2567 หมดไป 1 เดือน หลายท่านหลายคนได้ใจ๊เวลาหื้อเป๋นประโยชน์ ในก๋านสร้างบุญสร้างกุศลหื้อแก่ตั๋วต๋นของต้าน บางพ่องก็อาจจะได้ใจ๊ประโยชน์กับครอบครัว ได้ใจ๊ประโยชน์เฉพาะตั๋วนะ บ่ได้เอื้อเฟื้อต่อสังคม แต่ก็ยังดีศรัทธาตี้เฮาตังหลายบ่ได้เป๋นภาระ บ่ได้เบียดเบียนคนอื่น บ่ได้เป๋นขยะของสังคม ได้เป๋นผู้ตี้ได้สร้างประโยชน์หื้อแก่ต๋นตั๋วก็ถือว่าเป๋นสิ่งตี้ดีแล้วเนาะ ปบปะกั๋นวันนี้ศรัทธาอี่ป้ออี่แม่ตังหลาย ก่อนตี้จะอู้จ๋าอะหยังต่อไป ก็จะปากั๋นไหว้พระสวดมนต์ก่อนเนาะ กราบพระพร้อมกั๋นก่อนเน่อ กราบหนึ่ง พุทโธ เม นาโถ กราบสอง ธัมโม เม นาโถ กราบสาม สังโฆ เม นาโถ อิมินา สักการะนะ พุทธัง อะภิปูชยามิ อิมินา สักการะนะ ธัมมัง อะภิปูชยามิ อิมินา สักการะนะ สังฆัง อะภิปูชยามิ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุขะโต โลกะวิทู อะนุตตะโร ปุริสะธัมมะสารถิ สัตถา เทวะมนุสสานัง พุทโธ ภะคะวาติ สะวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจะตัง เวทิตัพโพ วิญญูหิติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเณยโย อัญชะลิกะระณีโย อะนุตตะรัง ปุญญักเขตตัง โลกัสสาติ กราบพระพร้อมกั๋นเน่อ กราบหนึ่ง พุทธัง วะรันตัง สิระสา นะมามิ กราบสอง ธัมมัง วะรันตัง สิระสา นะมามิ กราบสาม สังฆัง วะรันตัง สิระสา นะมามิ ศรัทธาญาติโยม เฒ่าแก่อี่ป้ออี่แม่ตังหลาย ไหว้พระสวดมนต์กราบพระเรียบร้อยแล้ว ลำดับต่อไปก็จะได้นำสาระธรรมมาแบ่งปันมาสนทนาเนาะ วันนี้ก็สบายสบาย สไตล์มยุรา เหน็ดเหนื่อยมาหลายมื้อหลายวันเนาะ ค่ำคืนตี้ผ่านมา เสร็จงานตี้วัดม่อนห้วยแก้วแล้วก็ได้เดินทางมาร่วมบุญตี้งานศพนะ ศรัทธา พระราชทานเพลิงศพหลวงปู่บุญยัง พระครูสถาพร ปุญญาวัฒน์ วัดทุ่งห้า อำเภอวังเหนือ จังหวัดลำปาง ได้แวะมาฮับท่านอาจารย์ใหญ่ ท่านพระมหานพดล สุวรรณเมธี เจ้าคณะอำเภอวังเหนือ ซึ่งท่านอาจารย์ไปร่วมงานพระราชทานเพลิงศพในฐานะประธานในพิธีฝ่ายสงฆ์เนาะ ซึ่งท่านอาจารย์ก็ได้เดินทางไปโดยการฮับส่งของลูกศิษย์ลูกหา แต่พอดีว่ารถของท่านอาจารย์ได้เกิดอาการลุเสียขึ้นมา รถใจ๊งานหนักได้เสียเนาะ เกิดมีปัญหาเรื่องน้ำ เรื่องหม้อน้ำ แล้วก็ ณ ปัจจุบันน่าจะเป๋นสูบโก่ง ฮ้อนขึ้น แล้วก็ฝาสูบมันเสียไป ก็ได้หื้ออาตมาไปฮับนะครับ ก็ได้กลับมาพร้อมกั๋นเนาะ ในค่ำคืนตี้ผ่านมา แต่เจ๊าบ่ได้เข้ารายก๋านสักกำ ศรัทธาญาติโยมหลายคนก็อาจจะกึ๊ดว่า โอ้ ต้านอาจ๋ารย์ไปตี้ไหนอย่างใด บ่ทำหน้าตี้ตี้เกยทำ ทุกเจ๊าของวันจันทร์ตี 3 เถิงตี 5 อาตมาก็จะจัดรายก๋านปบปะกับศรัทธาญาติโยมในคลื่นสีขาวหลายพื้นตี้หลายจังหวัดด้วยกั๋น แต่คืนนี้เช็คเวลาผ่อแล้วประมาณ 3 ทุ่มปลาย 4 ทุ่มยังบ่ได้ออกจากวังเหนือกำเตื้อ เวลานั้นก็เลยแจ้งไปตี้ศูนย์บัญชาก๋านตี้วัดปากตางเจริญของครอบครัวคลื่นสีขาว แจ้งหื้อต้านอาจ๋ารย์ทราบว่า ผมคงเข้ารายก๋านบ่ได้ละคืนนี้เนาะ เพราะซ้อมงานมาหลายวัน ศรัทธา ตี้ไปวัดม่อนห้วยแก้วก็นอนอยู่สี่คืนเนาะ 3-4 คืนนั้น ก็ได้จัดเวลาจัดรายก๋านเถิงต๋อนเจ๊านี่ 3 วันตวยกั๋น โอ้ ร่างก๋ายมันบ่ได้พักผ่อนดี จัดรายก๋านนะ ต๋อนเจ๊าต๋อนก๋างวันก็จ้วยเปิ้นทำงานไป ทำงานอยู่หลายจุดเนาะ ทำหื้อฮู้สึกตั๋วว่าร่างก๋ายมันต้องก๋านก๋านพักผ่อนบ้าง แต่เจ๊ากลับมาเถิง ตะคืนกลับมาเถิงตี้วัดบรรพตสถิตก็ประมาณเกือบจะเที่ยงคืนนะ ศรัทธาอี่ป้ออี่แม่ ก็เลยจับพอดีแจ้งกับต้านอาจ๋ารย์ว่าบ่สามารถจัดรายก๋านได้ เปิ้นก็เลยหาคนอื่นมาจัดแตน หรือว่าจะเปิดเทปก็บ่แน่ใจ๋ ต๋อนเจ๊าเนาะ ตื่นเจ๊ามาเถิง 6 นาฬิกา ศรัทธา 6 นาฬิกาตื่นขึ้นมา โอ้ เวลาได้ยินนกเก๊าแมวฮ้องกระเงี่ยมกระเงี่ยมแล้ว นกเก๊ามันมาฮ้องตื่นตึงวัน บ้านนี้บ่มีไก่ วัดนี้บ่มีไก่ขันหื้อฟัง นกเก๊านี่ถ้ามันฮ้องแล้วแสดงว่า 6 โมงอะ ศรัทธา มันก็แก้มเงี่ยมแก้มเงี่ยมเนาะ ได้ยินเสียงมัน ตื่นขึ้นมาก็ฮ้องคนขับรถ อ่ะ เตรียมตั๋วเนาะ เดินทางนะ เดินทางต่อนะ แต่เจ๊านี้ก็ส่งน้ำเรียบร้อย ทำกิจวัตรส่วนตั๋วเรียบร้อยแล้วนะ ได้เดินทางไปตี้จังหวัดพะเยา ต๋ามตี้ตั้งใจ๋ไว้ ศรัทธา เพื่อจะไปเยี่ยมโยมคนนึ่ง ซึ่งได้มาจ้วยงานอาตมาต๋อนตี้เตรียมงาน งานปอยหลวงเนาะ งานอันฉลองต๋าตั้งเจ้าคณะอำเภอวังเหนือ และตานเสนาสนะ คือศาลาปฏิบัติธรรม ศาลาก๋านเรียนวัดบรรพตสถิต และห้องน้ำ เปิ้นมาจ้วยงานโดยตี้บ่หวังสิ่งตอบแทน แม้กระทั่งจะหื้อน้ำมันรถก็บ่เอา ประทับใจ๋ว่า โอ้ เปิ้นเป๋นอยู่อย่างใด บ้านเปิ้นอยู่ตี้ไหนอย่างใด อยากจะผูกมิตร อยากจะเป๋นญาติกับเปิ้นเนาะ ตี้ผ่านมาก็เป๋นญาติตางธรรม เนื่องจากว่าเปิ้นฟังรายก๋านวิทยุเหมือนกั๋นนะ แล้วเปิ้นก็ได้มาจ้วยอาตมา ได้เดินทางไป พอดีว่าไปเถิงตี้อันวัดท่าศรี ต๋ำบลบ้านดง อำเภอแม่เมาะ นึกขึ้นมาได้ว่าได้นัดแม่จันดีไว้ ว่าอาตมาภาพจะไปแวะหาเน่อโยมแม่ ถ้าอันมาจากงาว แต่กึ๊ดไปกึ๊ดมาว่าคงบ่ได้ย้อนมาสายนั้นแล้ว เนื่องจากว่าจะเดินทางไปตี้จังหวัดแป้ ไปดูธรรมาสน์ แล้วก็แท่นรองธรรมาสน์เนาะ โต๊ะเตียงตี้ใจ๊ร่วมกับธรรมาสน์นะ ก็เลยว่า เออ อย่างใดดี แวะหาเปิ้นเหียดีก้า เพราะว่าได้ฮับปากเปิ้นว่าจะแวะหา ถ้าบ่แวะหา เดี๋ยวเปิ้นโทรหาว่า โอ้ ต้านอาจ๋ารย์บอกว่าจะมาแล้วบ่มาสักกำนี่นะ เออ ก็เลยได้แวะหาเปิ้น ศรัทธา แต่เจ๊านี้ก็ได้แวะหาโยมแม่จันดีตี้อันบ้านท่าศรี บ้านท่าศรีเนาะ แวะหาเปิ้นหั้น ก็ได้ไปปบกับ ไปแวะหาตี้วัดนะ ศรัทธาญาติโยม ไปปะกั๋นกับอี่แม่ตี้วัด เปิ้นชอบ เป๋นคนตี้ชอบเข้าวัด เลยแวะหาโยมแม่ตี้วัดหั้น ก็ได้ไปแอ่วหาเยี่ยมยามถามทุกข์สุขของครูบาอาจ๋ารย์ตี้วัดอัน วัดท่าศรีเนาะ วัดท่าศรี แล้วก็ได้ทราบว่าตี้วัดท่าศรีเปิ้นจะมีก๋านอันเข้ากรรมรุกขมูล เพื่อจะหาปัจจัยสนับสนุนก๋านสร้างอัน สร้างศาลาเนาะ ศาลาก๋านเรียน หอประชุมของวัดท่าศรี แต่เดี๋ยวนี้เปิ้นสร้างวิหารเรียบร้อย แต่ว่าก็ยังบ่ได้ปอยหลวงกำเตื้อ ส่วนศาลาก็คงจะใจ๊งบประมาณแหมหลายอยู่ ต๋อนนี้ทราบว่าได้ใจ๊งบประมาณตี้สร้างตี้แป๋งไปทุกปี๋ทุกปี๋ หมดไปประมาณ 3 ล้านละนะ ต้านอาจ๋ารย์และปี้น้องจาวบ้านก็มีความตั้งใจ๋ว่าจะสร้างหื้อเสร็จ แ แล้วก็จะได้ปอยหลวงพร้อมกับวิหาร แต่ก็บ่ฮู้ว่าจะอย่างใดก่อน อาจจะวิหารก่อน แล้วค่อยสร้างศาลาก๋านเปรียญ เปิ้นก็เลยจัดกิจกรรม กิจกรรมเข้ารุกขมูลเพื่อหื้อศรัทธาญาติโยมได้มาแอ่วหา ได้มาฮู้มาหันก๋านก่อร่างสร้างแป๋งตี้วัดท่าสี ศรัทธาญาติโยม ปี้น้องตางแม่เมาะเฮาเนาะ บ้านใก้เรือนเคียง ปี้น้องตางสะเด็ดก็ดี ปี้น้องแถวบ้านดง แถวแม่เมาะ ใผมีโอกาสไปแอ่วตี้วัดท่าสีก็ไปร่วมบุญร่วมกุศล น่าจะเป๋นประมาณเร็วๆ เนี้ยเนาะ วันนี้วันตี้ 5 น่าจะประมาณก๋างเดือน ท่านอาจารย์ ท่านพระครูก็บอกว่า แต่เดี๋ยวถ้ากำหนดก๋านเรียบร้อยแล้วจะส่งไปหื้อเนาะ อาจจะได้จ้วยประชาสัมพันธ์เนาะ ก็ไหว้สาครูบาอาจารย์ ถ้ากำหนดก๋านเรียบร้อยแล้วส่งมาได้เลยเนาะ โยมแม่จันดีก็แจ้งมาก็ได้เนาะ ว่ากำหนดก๋านเปิ้นเข้ากรรมรุกขมูลวันใดวันใด มีโอกาสก็จะได้แจ้งบอกกับศรัทธาญาติโยม หลายท่านหลายคนก็อาจจะอยากร่วมบุญออนไลน์ตางอากาศมา อาตมาก็จะอาสาเป๋นสะพานบุญหื้อกั๋นแล้วกั๋นเนาะ เสร็จจากวัดท่าสี อาตมาได้เดินทางไปตี้พะเยา ไปเถิงปู๊นก็ประมาณเวลา 10 นาฬิกา เจ้าค่ะ โอ้ ใจ๊เวลาอาละเหมือนกั๋นเนาะ 10 โมงไปเถิงปู๊นก็ได้ไปเยี่ยมแอ่วหาป้อเนตร ป้อเนตรธรรมขันธ์ ตี้ได้กล่าวเถิงว่ามาจ้วยก๋านจ้วยงานเป๋นจิตอาสาตี้เดินทางมาจากพะเยา ได้คำนวณระยะทางตี้เดินทางไป โอ้ ศรัทธา ออกจากนี่ไป 6 โมงป๋าย 7 โมงไปแวะวัดท่าสี ประมาณสัก 15 นาที แล้วก็เดินทางไปเถิงปู๊นประมาณ 10 โมง ก็ใจ๊เวลาเดินทางประมาณ 3 ชั่วโมงเนาะ 3 ชั่วโมง ก็กึ๊ดว่า โอ้ ต๋อนตี้โยมป้อเปิ้นมาก็คงจะใจ๊เวลาประมาณเนี้ยตี้เดินทางมาจ้วยก๋านจ้วยงานตี้นี่ ได้ไปหันความเป๋นอยู่ของเปิ้นก็ดีใจ๋ โอ้ เปิ้นเป๋นคนตี้ทำเศรษฐกิจพอเพียงในบ้านของเปิ้นนี่ ปลูกผักแพงแตงกวา ปลูกผักคะน้า ปลูกผักกาด ปลูกกะหล่ำ กะหล่ำหัวบ่เล็กบ่เล่น ศรัทธา เปิ้นหว่านผักป้อม ใบหอมผักป้อม หอมผักชี ใบหอม ปลูกทุกอย่างตี้กิ๋น กิ๋นทุกอย่างตี้ปลูกหั้น โอ้ ไปหัน อันนี้นี่ลูกในหลวงรัชกาลตี้ 9 ลูกนี่เนาะ เศรษฐกิจพอเพียง ได้อู้ได้จ๋าได้สนทนากั๋น ก็ทราบตี้ไปตี้มา เปิ้นเป๋นเกษตรกรตี้มีความมานะพยายาม จากคนจ๋นคนนึ่งในหมู่บ้าน ศรัทธา สามารถถีบตั๋วขึ้นมาเป๋นคนตี้มีพร้อม เปิ้นมีหยังก็มีกับเปิ้น เปิ้นมีลูกก็มีโอกาสได้มีลูกตวยเปิ้น มีลูกสองคน แล้วก็ลูกแต่ละคนก็เติบโตกั๋นหมดแล้ว อายุ 40 ป๋าย 50 แล้ว มีครอบครัว มีฐานะรากฐานตี้มั่นคง มีเฮือกสวนไร่นา มีอาชีพตี้ประกอบเลี้ยงตั๋วได้อย่างมั่นคง ตั๋วของอี่ป้อกับอี่แม่ ป้อเนตรอายุได้ 66 67 แล้ว ศรัทธา ยังขับรถไถได้ ถามว่า โอ้ นี่รถไถใผ รถไถอี่ป้อนี่ก่ะ เนี่ย ขับรถไถได้อยู่ แล้วก็รถไถนะ เป๋นรถไถตี้ซื้อผ่อนแล้วก็หมดแล้ว ผ่อนหมดแล้ว ศรัทธา คนตี้ซื้อรถไถผ่อนนี้ บางคนนี้พอผ่อนหมดแล้วรถไถก็ลุเนาะ หรือว่าบางคนนี่โดนยึดไปผ่อนหมดสักกำ แต่ป้อเนตรนี้มีความตั้งใจ๋ผ่อนเปิ้นมา ซื้อเปิ้นมาผ่อนจ๋นหมดนะ ศรัทธา รถก็ยังเอี่ยมอ่องอรไทยอยู่ รถก็ยังใจ๊ก๋านใจ๊งานได้สบาย จอดอยู่ในบ้านหั้น บ้านเปิ้นก็เป๋นบ้านมี โอ้ บ้านอี่ป้อสะอาดจังเลย จะได้มีควายหยังลุกอุกอักหรือว่าอยู่อย่างใดนี่ เออ เป๋นว่ามีแหมหลังนี่วะ บ้านนั้น บ้านตี้อยู่บ้านเก่าเนี่ย เปิ้นว่าบ้านเก่าอยู่ตี้ในหมู่บ้านแหมจุดนึ่ง ปู๊นแหมหลัง อันนี้มีตี้ดินตี้นี่เอาไว้บ่ดายก็บ่ฮู้เยียะหยัง เลยมาปลูกบ้านไว้ เผื่อวันหน้าวัสดุมันแปง ปลูกไว้หื้อลูกหื้อหลานว่า หั้นแหมหลังนึ่ง โอ้ หลังก็พอดีพองามเนี่ย ศรัทธา ใจ๊เวลาสร้าง 2 ปี๋ เออ เป๋นคนตี้ก้อยเยียะก้อยทำ ไปดูเปิ้นแล้ว เปิ้นมีระเบียบแบบแผนในก๋านทำงาน บ้านก็บ่ได้กู้ ธ.ก.ส. มาทำ ขายของขายข้าวขายหยัง เลี้ยงงัวได้ขายงัวก็เอามาแป๋งบ้านมาปลูกบ้าน ไปหันชีวิตเปิ้นก็ดูเป๋นเกษตรกรตี้มีความสุข และตี้สำคัญอี่ป้อเปิ้นมีจิตอาสา ชอบจ้วยเหลืองานบ้านงานสังคมต่างๆ ได้สนทนากับคนในหมู่บ้านว่า โอ้ เปิ้นตึงนิสัยอย่างเอี้ย จ้วยงานคนอื่นนี่เหลืองานตั๋วก่อนว่า อันนี้คือลักษณะพิเศษของป้อเนตร ธรรมขันธ์ ได้ไปหัน ได้ไปหันความเป๋นอยู่ ได้ไปปบไปปะ ครอบครัวเปิ้นก็ดีใจ๋ศรัทธา ไปอยู่ตวยเปิ้นหั้นประมาณชั่วโมง 2 ชั่วโมง ฉันเพลแล้วก็เดินทางกลับ เดินทางกลับจากพะเยาเนาะ บ้านบง บ้านห้วยบง ตำบลบ้านปืม บ้านปืมอีกอะ ตำบลปืมอีกอะ อย่างฮู้เนาะ อำเภอเมือง อำเภอเมือง จังหวัดเจียงฮาย เอ๊ะ จังหวัดพะเยา ไปเจียงฮาย ไปพะเยา ไอ้ตุ๊ดเจียงฮายหั้นอีก เสร็จแล้วก็ปิ๊กกลับมา ศรัทธา ปิ๊กกลับมา มาแวะหาโยมแม่ครูอารีพันธ์ ศรีวิริยะกุล วิริยะใหม่ ตี้วัดปันเหนือ ปันเหนือปันใต้นะ ก็ได้แวะหาโยมแม่ เปิ้นได้อัน ทีแรกว่าจะแวะวันพรุ่งนี้อีกนะ แต่ว่าวันนี้กะว่าเนี่ย ไปเยี่ยมญาติโยม ไปธุระหื้อเสร็จ แล้วก็วันพรุ่งนี้จะได้เริ่มทำงานตี้วัดบรรพตเนาะ ตั้งใจ๋จะทำเรื่องของการปูตั๋วนอนเพิ่มเติม แต่ว่าวันนี้ไปจัดก๋านงานต่างๆ หื้อเสร็จ ก็จะได้ดำเนินก๋านต่อ เสร็จแล้วเนาะ ไปแวะตี้บ้านโยมแม่หั้นประมาณสัก 15 นาทีนี่ก็เสร็จค่ะ จากนั้นก็ออกเดินทางจากงาวไปสู่จังหวัดแป้ ไปตางอำเภอสองร้องกวาง ศรัทธา ไปจังหวัดแป้ ไปตี้เด่นใจ๋ ไปตี้อำเภอสูงเม่น เด่นใจ๋ เพื่อจะไปดู อัน ไปเซาะหาร้านตี้เปิ้นทำธรรมาสน์ แล้วก็ฐานรองธรรมาสน์ โต๊ะเตียงต่างๆ แล้วก็ไปปะร้านร้านนึ่งตี้เปิ้นทำ แล้วก็ไปสอบถามราคา เปิ้นก็บอกว่าเดี๋ยวขออนุญาตอู้กับอันช่างกับสลาตี้เขาทำตั๋วนี้ก่อน จะเช็คดูว่าแกะสลักมือแบบนี้นี่จะเต้าใดเนาะ ธรรมาสน์ชุดนี้จะต้องแกะสลักมือ อี้ว่าเปิ้นว่านะ ต้องหื้อถามสลาว่าเขาจะเอาก้ามืออย่างเต้าใด ก็เลยได้ฝากเบอร์ฝากหยังเปิ้นไว้ เสร็จแล้วก็เดินทางกลับมาเถิงวัดบรรพตนี่ 5 โมง 5 โมงป๋าย ศรัทธา จะ 6 โมงละนะ นี่ก็คือเส้นทางสัญจรในวันนี้ตี้ได้ทำงานอยู่เบื้องหลังครูบาอาจ๋ารย์ เป๋นคนตี้อยู่เบื้องหลังเนาะ หลาย เรียกว่าปิดทอง ปิดทองหลังพระ ปิดทองหลังพระ จ้วยงานครูบาอาจ๋ารย์เรื่องของธรรมาสน์ นี่ก็คือตี้จะเอาไปถวายครูบาอาจ๋ารย์ตี้เมืองฝาง ตี้อาตมาเกยอู้ไปพ่องแล้ว ศรัทธา ไปสอบถามราคา ไปเช็คราคา แล้วก็ไปดูว่าถ้าเปิงใจ๋กั๋น ตกลงกั๋นได้ก็จะได้สั่ง สั่งแล้วก็จะเอาไปถวายหลวงป้อเจ้าคณะอำเภอฝางในวันอายุวัฒนมงคลครบ 72 ปี๋ 6 รอบ ตี้วัดพระพุทธบาทอุดมน้ำบ่อสวา ในวันตี้ 20 เดือนมีนาตี้จะเถิงนะ นี่ก็คือภาระธุระตี้ทำในวันนี้เนาะ ศรัทธาอี่ป้ออี่แม่ตังหลาย อาก๋านเสียงเนาะ วันนี้เสียงอาจจะเปลี่ยนไป ฮู้สึกอึมครึม อึมครึมมาหลายวันแล้วนะ วันนี้ก็มีน้ำมูก แล้วก็มีไอ แต่คงบ่เป๋นหยังนะ เป๋นหวัด เป๋นไอ เป๋นไข้ ตี้เปิ้นก่ำลังระบาดกั๋นช่วงนี้ แต่ต๋อนนี้ก็ระมัดระวังเนาะ ศรัทธา ทราบว่ามีสายพันธุ์ใหม่มาแหมแล้วเนาะ ระบาด ครูบาอาจ๋ารย์พระสงฆ์องค์สังฆเจ้าบางวัดก็ป่วยกั๋นนะ ป่วยกั๋นเป๋นหลายรูปหลายองค์อะ แล้วก็บ่ฮู้อาก๋านจะเป๋นยังไง ต๋อนนี้หลวงปู่วัดพระเจดีย์ซาวหลัง หลวงปู่พระราชจินดานายก ก็เข้าไปฮักษาตั๋วตี้โรงพยาบาลศูนย์ลำปาง จากสาเหตุของเกี่ยวกับโรคภัยไข้เจ็บเนี่ยเนาะ ยังบ่ได้ไปเยี่ยมปู่ก่อนเตื้อ ศรัทธา วันพูกมาเจ๊านี้จะต้องหาเวลาไปกราบไปเยี่ยมเนาะ ต๋อนนี้ก็ยังฮักษาตี้ห้องพิเศษเนาะ ห้องไอซียูพิเศษตี้โรงพยาบาลศูนย์ลำปาง โรคภัยไข้เจ็บ ศรัทธาเอ้ย อายุนักมา ถ้าเป๋นอย่างน้อยเป๋นนักเนาะ อี่ป้ออี่แม่ก็เช่นเดียวกั๋น ไปไหนไหนก็หื้อระมัดระวังเอาก็แล้วกั๋น อย่างตี้ว่าเนี่ย เป๋นน้อยมันก๋ายเป๋นนักเนาะ สุขภาพของเฮา ความชราต่างๆ อวัยวะภายในต่างๆ ตี้มีอยู่ ใจ๊เปิ้นมาเมินแล้ว เวลาเป๋นหยังมาปบ อาก๋านมันรุนแรง อาก๋านมันนักนะ ศรัทธา มันลงปอดนี่หว่า มันอย่างนี้นะ ต้องระมัดระวัง จะไปหื้อมันเป๋นเนาะ เข้าไปในตี้ชุมชนต่างๆ บ่จ๋ำเป๋นก็บ่ไปมันนะเนาะ คนเฒ่าคนแก่ฟังข่าวสารจากตาง อสม. เขา แต่ถ้าเปิ้นแจ้งอย่างใดก็จ้วยปฏิบัติตั๋วต๋ามนั้นอีก ถ้าไปดื้อดึงไปงานหั้นงานนี้เป๋นหยังขึ้นมา บางครั้งบางทีก็อาจจะเป๋นเรื่องใหญ่ของครอบครัว สร้างความลำบากหื้อกับครอบครัวไป อ่ะ ศรัทธาญาติโยมตังหลาย อาตมาต๋อนน้อยๆ เกยได้ยินแม่หม่อนเปิ้นจะจ่มอู้ว่า โอ้ กูก้าย กูก้าย อี่ละ ก้ายหยัง แม่หม่อนก้ายเป๋นแม่ญิงว่ะ ศรัทธา เถิงวันนี้ก้ายก๋ายเป๋นแม่ญิง มันลำบากนั่นลำบากนี่ เปิ้นอู้หื้อฟังเนาะ โอ้ ลำบากใค่เป๋นป้อจาย แม่หม่อนอาตมานี่ผาถนาหื้อได้เกิดเป๋นป้อจาย ทำบุญทุกครั้งเปิ้นจะต้องผาถนาอย่างเนี้ย ศรัทธา เปิ้นว่าเปิ้นใค่บวชเป๋นตุ๊เจ้าอะ ถ้าเป๋นป้อจายมันจะได้เป๋นตุ๊เจ้า ถ้าเป๋นป้อจายมันจะได้เยียะโน่นเยียะนี่ อิสระนี่นะ แม่หม่อนเปิ้นเป๋นแม่ญิงตี้เสียสละนะ ศรัทธา เสียสละดูแลป้อหม่อนนิกา ข้าวน้ำอาหารนี่ ข้าวนี่ กับข้าวกับป๋านี่ทำทุกครั้ง ต๋อนป้อหม่อนนี่จะบ่กิ๋นข้าวเลย ถ้าแม่หม่อนบ่เยียะกิ๋น แล้วก็เอาไปตำหื้อกิ๋น ตลอดชีวิตของเปิ้นเป๋นอย่างนั้น จ๋นป้อหม่อนได้เสียชีวิตไป เปิ้นก็จ่มอย่างเนี้ยว่า กูก้าย กูบ่อยากเป๋นแม่ญิง เกิดมาแหมจาติกูจะเป๋นป้อจายเนี่ย ว่าอย่างอี้ตลอดเลย ศรัทธา อาตมาก็ว่ามันได้กา เป๋นแม่ญิงแล้วผาถนาเป๋นป้อจายมันได้กาอี้นะ เกิดเป๋นแม่ญิงต๋ายไปก็เกิดแหมจาติ คนนั้นจะเป๋นแม่ญิง กึ๊ดไปต๋ามละอ่อนนั้นนะ โอ้ พอได้มาบวช มาบวชมาศึกษาในน้ำธรรมเนาะ ในพระไตรปิฎกต่างๆ ในชาดกก็ดี ในอรรถกถาก็ดี ในพระสุตตันตปิฎกก็ปรากฏว่ามีเรื่องอย่างอี้ตวยว่า ศรัทธา มีเรื่องตี้แม่ญิงผาถนาแล้วได้เป๋นป้อจาย ดังตี้มีเรื่องเล่าว่าอันท้าวสักกะได้เข้าไปเฝ้าพระพุทธเจ้า และทูลถวายแด่พระพุทธเจ้าว่า ข้าแต่พระองค์ผู้เจริญ ข้าพระองค์ได้สดับมาจากหมู่เทพตี้อุบัติในดาวดึงส์อยู่ก่อนแล้วว่า อันในก๋านใดตี้พระตถาคตอรหันตสัมมาสัมพุทธเจ้าอุบัติขึ้นในโลกนั้น ในก๋านนั้นหมู่เทพย่อมเต็มบริบูรณ์ เพราะมีมนุษย์จ๋ำนวนมากประพฤติดี ต๋ายแล้วได้ไปเกิดในสวรรค์ ส่วนหมู่อสูรหรือว่ามารนั้นจะลดลง นั้นก็หมายความว่ามนุษย์ทำบาปกรรมน้อยลง ผู้ตี้เกิดในเปรตไปเป๋นอสูรนั้นก็เลยได้น้อยลง ก๋านตี้พระตถาคตอรหันตสัมมาสัมพุทธเจ้าอุบัติขึ้นในโลกในก๋านนั้น หมู่เทพเต็มบริบูรณ์ หมู่อสูรลดลง ข้าพระองค์ได้เห็นประจักษ์แล้วพระเจ้าข้า พยานในเรื่องนี้ก็คือโคปกะเทพบุตร นะ ท้าวสักกะเล่าหื้อพระพุทธเจ้าฟัง จากนั้นท้าวสักกะก็ได้เล่าเถิงโคปกะเทพบุตรว่า ในกรุงกบิลพัสดุ์มีเจ้าหญิงศากยะพระองค์หนึ่งนามว่าโคปิกา โคปิกาศากยะธิตา ทรงเลื่อมใสในพระพุทธเจ้า พระธรรม พระสังฆเจ้า ทำศีลทั้งหลายหื้อบริบูรณ์ มีปกติฮักษาศีลห้า ฮักษาศีลแปด พระนางเบื่อในก๋านเป๋นสตรีเทพ ตั้งความปรารถนาจะเป๋นบุรุษ ด้วยดำริว่า พอกั๋นทีสำหรับความเป๋นสตรี ความเป๋นแม่ญิงนี้ ก๋านเป๋นสตรี ก๋านเป๋นแม่ญิง ย่อมบ่อาจจะเป๋นพระเจ้าจักรพรรดิได้ บ่อาจจะเป๋นพระอินทร์ได้ บ่อาจจะเป๋นจอมมารได้ บ่อาจจะเป๋นมหาพรหมได้ จะบรรลุปัจเจกโพธิญาณ หรือว่าสัมมาสัมโพธิญาณก็บ่ได้ คือคิดจะป๊นจากความเป๋นสตรีในอัตภาพหน้านั้นเองเจ้าค่ะ บุรุษเพศนั้นมันยิ่งใหญ่นะ ประเสริฐตี้สุด เป๋นบุรุษย่อมมีโอกาสได้สมบัติตังหลายตี้เป๋นสตรีบ่ได้ อย่างเช่นเป๋นจักรพรรดิเป๋นต้นเจ้าค่ะ เรียกว่าคิดปฏิบัติตั๋วเพื่อจะป๊นความเป๋นสตรีหื้อได้เป๋นบุรุษเท่านั้น เท่านั้น ทำบุญหยังก็ปรารถนาอย่างอี้เจ้าค่ะ หลังจากตี้พระนางสิ้นพระชนม์ก็ได้ไปเกิดเป๋นเทพบุตรในสวรรค์ชั้นดาวดึงส์ จื้อว่าโคปกะเทพบุตร ได้เป๋นบุตรของท้าวสักกะ เป๋นตี้ฮู้จักของทวยเทพชั้นดาวดึงส์ตังหลายว่าโคปกะนี้เป๋นเทพตี้เป๋นลูกของท้าวสักกะว่าอั้น ต๋อนตี้ยังเป๋นเจ้าหญิงศากยะนั้น พระนางจะถวายบิณฑบาตแก่ภิกษุสามรูป ซึ่งเป๋นภิกษุประจ๋ำตระกูลอยู่อย่างสม่ำเสมอ หลังจากพระนางสิ้นพระชนม์ไปบ่เมินบ่นาน ภิกษุสามรูปนี้ก็เถิงแก่มรณภาพ แล้วก็ได้ไปเกิดอยู่ในหมู่เทพคนธรรพ์ขั้นต่ำ คนธรรพ์นี้คือหมู่เทพขั้นต่ำ หมู่เทพขั้นต่ำนี้จะทำหน้าตี้ดูแลเทพชั้นสูงตังหลาย ต่อมาหมู่คนธรรพ์มายังสำนักของท้าวสักกะ เพื่อจะขับร้องและบรรเลงเต้นรำต่างๆ หื้ออันเทวดาตี้สูงกว่าได้ฟัง ก็มีหน้าตี้เนาะ อย่างคนตี้ทำหน้าตี้ดีดปี่ ดีดปี่ ปี่เป่า สะล้อ ซอ ซิง นี่ก็ถือว่าเป๋นกลุ่มของคนธรรพ์เนี่ยนะครับ โคปกะเทพบุตรหันคนธรรพ์เทพบุตรเหล่านี้มีรัศมีก๋ายสว่างจ้า จึงคิดใคร่ครวญว่าพวกเขาทำกรรมอะหยังไว้หนอ เถิงได้มีผิวพรรณวรรณะดี เป๋นเตวดาคนธรรพ์ตี้มีผิวพรรณวรรณะผุดผ่องเหลือเกิน ก็พิจารณาไปก็ได้ฮู้ว่า โอ้ พวกเขานี้เป๋นภิกษุประจ๋ำตระกูลของเฮาแล้วนี่ ต๋อนอาจาติตี้เฮาเป๋นเจ้าหญิงนั้น หมู่นี้เป๋นพระภิกษุนี่ ประจ๋ำตระกูลเฮามาก่อน แล้วก็พิจารณาพบว่าพวกท่านมีศีลบริบูรณ์ ทั้งยังเคยได้ฌานสมาบัติโดย แต่บ่ได้พอใจ๋ในฌานก่อนตี้จะต๋าย เถิงบ่ได้บังเกิดในพรหมโลก ตั๋วเฮาเองนี้ตี้ได้เป๋นเตวดาอยู่นี้ก็เพราะเจื้อฟังโอวาทของพวกท่าน จึงได้มาเกิดเป๋นเทพบุตร เป๋นบุตรของท้าวสักกะ แต่พวกท่านบ่ได้เลือกเกิดในสวรรค์จั๊นตึงหกจั๊นนั้น กลับพอใจ๋ความเป๋นคนธรรพ์ เป๋นพวกเอาเครื่องดนตรีมาก้องคอและเต้นรำไปมาไปมา เฮาจะต้องตักเตือนหื้อพวกเขาได้ฮู้ตั๋ว ได้มีสติตื่นเถิด เมื่อกึ๊ดอย่างอั้นก็ได้โอกาส หาช่องหาโอกาส โคปกะเทพบุตรจึงได้เข้าไปหาคนธรรพ์ตึงสามต๋นนั้น แล้วก็บอกว่า ท่านผู้นิรทุกข์ พวกท่านได้ทรงธรรมของพระผู้มีพระภาคเจ้าไว้เป๋นอันมาก สั่งสอนผู้คนมามาก ต๋อนนี้พวกท่านมาเป๋นอย่างนี้ ตี้ผ่านมาพวกท่านเอาหน้าไปไว้ตี้ไหน ต๋อนตี้พระศาสดาแสดงธรรมนั้น พวกท่านหันหน้าไปตางใดกา มัวแต่สนใจ๋ไปตี้อื่นอยู่กา หรือมัวแต่มองนั่นมองนี่ หรือว่ามัวแต่นั่งหลับอยู่กา บ่ฟังกาวะ ส่วนตั๋วเฮานี้เป๋นเพียงสตรีเลื่อมใสในพระพุทธเจ้า พระธรรม พระสงฆ์ แล้วก็ฟังโอวาทของพวกท่านเนี่ย ทำศีลหื้อบริบูรณ์เป๋นปกติ เฮาเบื่อหน่ายความเป๋นสตรี ปรารถนาความเป๋นบุรุษ เฮาจึงได้มาเกิดเป๋นเตวดาในหมู่เทพจั๊นดาวดึงส์ ได้เป๋นบุตรของท้าวสักกะ พวกเตวดาฮู้จักเฮาว่าโคปกะเทพบุตร ส่วนพวกท่านประพฤติพรหมจรรย์ในพระผู้มีพระภาคเจ้า แล้วมาเกิดในหมู่คนธรรพ์ชั้นต่ำ เฮาได้หันพวกท่านแล้ว มันน่าอนิจอนาถ น่าอดสูเสียจริง โอ้ คนธรรพ์สามคนนั้นตกใจ๋ ศรัทธาญาติโยม บ่ฮู้จักกั๋นมาก่อนอย่างใด หันหน้าเฮาด่าเอาด่าเอา เฮามาดีดปี่ปี่เป่าสร้างความบันเทิงหื้อ เอ๊ะ เทวบุตรต๋นนี้เป๋นอย่างใด ได้ฟังกำพูดของโคปกเทพบุตรแล้วก็กึ๊ดว่า ธรรมดาผู้ตี้มาฟ้อนรำดีดปี่ปี่เป่า ก็ควรจะได้ฮับก้าจ้างรางวัล เหตุจาใดหนอ โคปกเทพบุตร หันเฮาปั๊บเดียว เหมือนกับเกิดไฟปะทุขึ้น เหมือนมีคนเอาเกลือโรยใส่เต๋า หันหน้ากั๋นกำเดียว เอกใจ๋เอกชาน เจ้าจึงเจื้อฟังโอวาทของเฮา จึงได้มาเกิดเป๋นบุตรของท้าวสักกะ แต่หมู่เฮากลับมาเกิดเป๋นคนตันชั้นต่ำ เพียบพร้อมโดยกามคุณห้า จึงถูกโคปกะตักเตือน อ๋อ ก็เข้าใจ๋แล้ว นี่ ศรัทธา บ่ได้โกรธเปิ้นนะ บ่ได้ไปเถียงเปิ้น แล้วพิจารณา มันต้องมีเหตุอะเนี่ย พิจารณาแล้ว โอ้ ตี้แต๊นั้น โคปกเทพบุตรเกยเป๋นเจ้าหญิงจื้อโคปิกา แล้วก็เป๋นโยมอุปัฏฐากอุปถัมภ์เฮาตังหลาย บ่าเดี่ยวนี้ เฮามีฐานะตี้ต่ำกว่านาง นางมีฐานะตี้สูงกว่า ก็ได้พิจารณา ก็เกิดความละอายขึ้นในใจ๋ ศรัทธา คนธรรพ์เทพบุตรทั้งสามเกิดความสลดใจ๋ ทันใดนั้น เทพบุตรสององค์เกิดสติแรงกล้า ระลึกเถิงฌานตี้เกยได้ หันได้ระลึกเถิงปฐมฌาน แล้วใจ๊ฌานพิจารณาสังขารตังหลาย พิจารณาองค์ฌานโดยวิปัสสนา ก็ได้บรรลุเป๋นอนาคามีผล เป๋นพระอนาคามี ความเป๋นคนธรรพ์บ่อาจจะรองรับอริยคุณเบื้องสูงได้ เทพบุตรทั้งสองจึงได้จุติจากอัตภาพนั้นไปอุบัติเป๋นพรหมในหมู่พรหมปุโรหิต ส่วนเทพบุตรแหมองค์นั้นยังบ่อาจตัดกามคุณได้ ก็จุติในสวรรค์ตี้ดีกว่าหมู่คนธรรพ์ แต่ก็ยังอยู่ในกามาวจรตังหกนั่นเอง ศรัทธา จากนั้นโคปกเทพบุตรได้กล่าวคำเป๋นอันมากไว้ เช่นว่า ข้าพเจ้านี้เป๋นอุบาสิกาของพระพุทธเจ้าผู้มีจักษุ ข้าพเจ้าจื้อโคปิกา เลื่อมใสยิ่งในพระพุทธเจ้า พระธรรม พระสงฆ์ ทั้งได้บำรุงพระสงฆ์ ข้าพเจ้าเป๋นบุตรท้าวสักกะ มีอานุภาพมาก มีความรุ่งเรืองมาก เข้าเถิงไตรทิพย์สถาน ก็คือดาวดึงส์นั่นเอง เพราะความตี้พระธรรมของพระพุทธเจ้านั้นแล เป๋นธรรมอันดี อย่างอี้เป๋นต้น ศรัทธา อันนี้ก็ยืนยันได้ว่าคนตี้เปิ้นนั้นเป๋นแม่ญิงนี่นะ เปิ้นทำบุญนักๆ ปรารถนาอัตภาพความเป๋นบุรุษก็ย่อมจะได้ อย่างบ่ต้องสงสัย ศรัทธา มีเยอะ ปัจจุบันนี้เฮาจะหันว่าวัดวาอารามต่างๆ เนี่ย บุรุษเพศบ่ค่อยได้ไป บ่ค่อยได้เข้าวัดนักเต้าใด มีแต่ผู้หญิง คนเฒ่า คนแก่ คนยาก คนยาก คนตี้ฟังรายก๋านของอาตมา 80 เปอร์เซ็นต์เป๋นผู้หญิง ศรัทธา 20 เปอร์เซ็นต์เป๋นผู้ชาย มันสถิติมันห่างกั๋นเกินไป คนตี้โทรหาก็เช่นเดียวกั๋น 80 เปอร์เซ็นต์ก็คือคุณย่าคุณยาย คุณต๋านี่เมินๆ จะโทรมาทีเนาะ จึงทำหื้ออนาคตไปหน้าอาตมาคิดว่าจะเปลี่ยนกั๋นละ ป้อจายนี่จะต้องกลับไปเป๋นแม่ญิง แม่ญิงกลับไปเป๋นป้อจายละ ปัจจุบันนี้แม่ญิงบางคนก็หาเลี้ยงครอบครัวนะ หาเลี้ยงดีกว่าป้อจาย ป้อจายบางคน โอ้ บางครอบครัวกิ๋นเหล้ากิ๋นยา เมียไปทำงานหาเลี้ยงก็มี น่าอายเนาะ อ้าว ศรัทธาอี่ป้ออี่แม่ตังหลาย ได้เวลาหื้อศรัทธาโทรมาแล้วเนาะ วันนี้ก็ข่าวสารงานบุญขออนุญาตพักไว้ก่อนนะ ปิดมาหลายวันแล้ว อะหยังกะเดียวก็งานบุญหั้นนี่ อาจ๋ารย์สมชาติจัดรายก๋านใดก็บอกแหมว่า หลายคนก็อาจจะกึ๊ดอย่างอั้น แต่อาตมาภาพก็ โอ้ บางครั้งบางทีก็กึ๊ดในใจ๋ว่าเอ็นดูศรัทธาเหมือนกั๋น บอกบ่อยๆ ศรัทธาก็กั๋วจะสร้างความลำบากหื้อศรัทธา แต่ต้านบ่บอกก็เหมือนกับว่ามีงานสำคัญบ่แบ่งบุญหื้อกับศรัทธาเนาะ อ่ะ ก็ค่อยอู้ค่อยจ๋ากั๋นไป บอกก็เฮากั๋นนิดๆ หน่อยๆ ก็เพียงปอละ ศรัทธาญาติโยม บ่ต้องว่า โอ้ ต้องเป๋นหมื่นเป๋นแสนอะหยัง มี 10 หอม 10 มี 20 หอม 20 ก็ปอเนาะ เจริญปอนแม่ขจร ปินใจล่า มาแล้ว บ้านห้วยเรียน จ้าแม่ เออ เจ้า ฮักษาอยู่ เอ็นดูมันเหมือนกั๋นเนี่ย ใจ๊มันนักขนาดนั้น เออ เสียงบ่ดีเลย แต่ใจ๋ดี เจ้า จ้า โยมแม่ ขอบคุณหลายๆ เน่อ จ้า ขอบคุณค่ะ อยู่ดีมีสุข เจริญปอน โยมแม่น้อยบัวไข วงหาร ปิดวิทยุก่อน คนสวย โยมแม่ นมัสการเจ้า เจ้า เดี๋ยวนี้ แม่ ก็ฟังอยู่นะ เจ้า เจ้า เดี๋ยวนี้ก็ เดี๋ยวก็กิ๋นยาเนาะ ได้ยินเสียงก็ดีใจ๋แล้ว กูเตรียมได้ยินนะ จะได้ 70 เต็มสวาแล้วนะ โอ้ ฉลองแล้วกะ ม่วนเนาะ 70 แล้ว ดีใจ๋ตวย ดีใจ๋ตวยเน่อ ได้ 70 แล้ว วันตี้ 4 กุมภา อ่ะ 704 เนาะ เจ้า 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 ถ้าบ่ถูก ถ้าบ่ถูกก็ด่าตั๋วเก่าเน่อ เจริญปอน โยมแม่ แม่บัวลอย สายเขียว เจ้า กราบนมัสการเจ้า เนาะ มันเงียบเหงาไปหลายวัน ดีใจ๋ท่าน โอ้ เงียบเหงาอย่างใด บ่ได้ยินเสียงตุ๊ลูกกะ ได้ยิน ได้ยินต๋อนในวันนั้นน่ะ เมื่อคืนนี่มันมีวิทยุบ่ดีอะ อ๋อ แต่ว่าเสียงออกเสียงพวกอย่าง อ๋อ เจ้า อีกเนี่ย แม่ใจ๋ดีครับวันนี้ โอ้ ดี ไปไหว้พระได้ ไหว้พระได้ทันเลย มีเวลาจะไปแอ่วหาเน่อ เจ้า เจ้า ขอบคุณเจ้า สาธุเจ้า อีแม่ เจ้า บุญฮักษา หื้อแม่อยู่ดีมีสุขเน่อ เจ้า สาธุเจ้า เจริญปอน แม่ยายพร แสดงว่าตางคลื่นสีขาวลิงก์สัญญาณไปเจียงใหม่ นมัสการเจ้า ท่านมหา จะไปแป๋งห้องน้ำวัดฝายหินนะ ยายพรไปจ้วยติ้วปูนนี่เน่อ โอ้ เขาเครียด ฮะ เขาอันแป๋งห้องน้ำมาแล้ว เขาจั๊วะละหั้น จะไปแป๋งหื้อครูบาอาจ๋ารย์ จะไปเร็วๆ เนี้ย จะไปแป๋งหื้อเปิ้นหื้อแล้วหื้อกำ เจ้า เดี๋ยวก็ใจ๋อะค่ะ เดี๋ยวก็ใจ๋อะกะละ ถ้าเหลือแต่ใจ๋ก็ส่งสตางค์ไปสักแสนก็แล้วกั๋น เน่อ โอ้ โดนทีนึ่งเลย โดนทีนึ่งกั๋นแหละ ขอบคุณแม่ยายพรเน่อ เปิ้นคนเฒ่า ว่าเล่นยายพรได้เนาะ ดูแลตั๋วเองก็ปอละ มีลูกมีหลานนะ มันโอ้ พระเจ้าเนี่ย เจ้า สาธุนะยายนะ เจ้า นมัสการเจ้า สาธุ แม่ยายพรร้องวัวแดงเนาะ จะไปแป๋งห้องน้ำหื้อท่านอาจ๋ารย์พระครูสมุห์วิศวัตร วรกิจโจเนาะ มีศรัทธาเปิ้นอันมาจวนแป๋งแล้วก็จั๊วะละหั้น ศรัทธาญาติโยม หลังคาก็บ่ได้มุง สุขภัณฑ์ก็บ่ได้ติดสักอย่าง จะไปแป๋งหลังคา จะไปติดตั้งสุขภัณฑ์หื้อเปิ้น ก็หื้อศาลาเช็คอยู่ว่าจะมีค่าใจ๊จ่ายเต้าใด ก็จะไปทำเร็วๆ นี้ เจริญปอน แม่อ้อย เจ้า เจ้า ใก้เข้ามาตี้เนาะ งานเนาะ งาน งาน งานวัดบุญญาวาสเนาะ งานหลวงปู่นะ งานหลวงปู่ก็วันตี้ 27 เนาะ เจ้า 27 อันนี้ก็เอาผ้าป่า เจ้า ซองผ้าป่าตี้โมงมาตก อ๋อ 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 โอ้ ดี ดี จ้วยกั๋นเนาะ อันเปิ้นจ้วย เก็บถุง เก็บ เอาถุงโบมาเอาตะวา เปิ้นจ้วยผู้ป่วยติดเตียง อำเภอแม่พริก เจ้า ไปอย่างเนี้ยเนาะ ตะวากับปาไปแอ่วผู้ป่วยติดเตียง โอ้ ดี ดี ดีก่ะ กรมอัน สมาคมนักจัดรายการจังหวัดลำปาง เปิ้นมีกิจกรรมดีนะ เปิ้นจะเอาไปทอดวันตี้ 20 นี่นะ เจ้า เจ้า มาทอดตี้วัดเฮาเนี่ย เจ้า จะเป๋นสะพานบุญ เป๋นสถานตี้หื้อเปิ้นเนาะ สงเคราะห์ดูแลกั๋นไป ทำงานตวยกั๋น ช่วยเหลือสังคมตวยกั๋น ว่าขั้นตอนนี้ท่านจะไป โอ้ ว่าขอร้องว่าไปก็ว่า มา มา สาธุนะแม่นะ เจ้า เจ้า สาธุ บุญฮักษาเจ้าแม่ เจริญปอน 8257 แม่ฟังอยู่เด้อ เจ้า กิ๋นข้าวแลงแล้วเนาะ กับหยังจ๊ะ โอ้ วันนี้ไม่ทราบแปลก โอ้ ยำแบบนั้น เดี๋ยวนี้แม่ฟังว่าท่านก็บ่ออก น่าจะ มันนอน พอเที่ยงคืนแล้วนอนน่ะ จะได้พักชั่วโมง แล้วตื่นมาก็จะสะลึมสะลือน่ะ เสียงก็บ่ได้ออก กำนันกะท่านพระครูนิวัฒน์ออก ดีแล้ว ดีแล้ว นิวัฒน์ออกแล้วกะท่าน วัดน่าจะ วัดไต จากป่าตองนะเจ้าค่ะ โอ้ หัวทอง โอ้ ดี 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 สามศูนย์ เออ อยู่ให้แม่ฟัง โอ้ เจ้า สาธุนะแม่นะ เออ แม่เป๋นก๋ำลังใจ๋ กิ๋นน้ำมันเน่อ เจ้าแม่ สาธุ สาธุ เจริญปอน เอ้า ไปสวดมนต์มาแล้ว แม่น้อยอุติดี เจ้า แม่ยังได้ทอดผ้าเสื้อขาว แม่เสียฟังเปิดวิทยุฟัง เออ เจ้า ไปสวดมนต์ เจ้า ตุ๊ลุงก็ดีเนาะ สาธุเจ้าแม่ เจ้า เออ ครับ ไปสวดมนต์มา ได้บุญมาฝากตึงวันตึงวันนะ ขยันทำไว้ สวดมนต์ไว้ ได้เป๋นเทพธิดา ได้เป๋นเทพบุตรอยู่บนสวรรค์เนอะ เจ้า เจ้า บุญฮักษา บุญฮักษา เจ้า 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 สาธุเจ้า โยมแม่น้อยอุตุดีปะกั๋นตี้บ้านอี่แม่เนาะ ไปบิณฑบาตกับวิทยาลัยสงฆ์นครลำปาง ต๋อนตี้เปิ้นทำวิปัสสนาประจ๋ำปี๋ ศรัทธาญาติโยม ขอบคุณไปหาคนเฒ่าคนแก่ อี่ป้ออี่แม่ตังหลายทุกท่านทุกคนตี้ฟังรายก๋านอยู่เนาะ วันนี้นี่วันกี่ค่ำ ศรัทธา วันนี้ผ่อกี่ค่ำ วันนี้เดือนกุมภาวันตี้ 5 นี่ 11 ค่ำ 11 ค่ำ วันพระปุ้นเนาะ วันพระวันนั้นศุกร์ปุ้นเนาะ วันพระนะ 11 12 13 14 ค่ำ 15 ค่ำ วันพระวันศุกร์ ศรัทธาญาติโยม ต๋อนนี้ตี้วัดบรรพตสถิตก็จะเริ่มปูตั๋วนอนต่อ ช่วงนี้ เอาลูกหลานญาติปี้น้องตี้เขาเกยมาจ้วยปูเขาก่อนเนาะ มาปูตั๋วนอนเพิ่มเติมเนาะ ศรัทธาญาติโยมใผอยากจะมาจ้วยเหลือนะ จะมาฮอมแฮงก็ได้เนาะ มาจ้วยปูตั๋วนอนก็มา หรือว่า โอ้ อยากสนับสนุนเป๋นก้าใจ๊จ่ายก็เจริญปอน เจริญปอนแม่ทองสุข เจ้า สาธุเจ้า เออ แม่จายหายแล้วเนาะ เจ้า แม่จายหายแล้วเจ้า เออ เป๋นห่วงเปิ้นว่าจะแวะไปหาเปิ้นสักวันอยู่ อ๋อ ถ้าจะมาก็โทรมาบอกเน่อ เจ้า บอกอยู่กา ถ้าไปปุ้นนะ เจ้า เจ้า อันพระอาจ๋ารย์จะเอาผ้าเอาเสื้อเขากะ เออ น่ะ พอดีอันหลวงป้อต้านเจ้าคุณตี้อันจังหวัดตากนี่นะ เปิ้นอยู่ชายแดนอยู่บนดอยเนาะ เปิ้นลำบากแล้วก็จะมีคนปี้น้องตางฝั่งพม่าเนี่ย ตี้เปิ้นมาเปิ่งหลวงป้อนะ เจ้า มามีเสื้อผ้ามีหยังตึ้งปอ เสื้อผ้าก้าปิ่นโตเก่าของใจ๊เก่าๆ ตี้มันใจ๊ได้อยู่อะ ตี้เฮาบ่ใจ๊เนี่ย เปิ้นเอาหมดว่ะ เจ้า เสื้อผ้าเก่าเสื้อผ้าใหม่ก็ได้ อันเฮาบอกเปิ้นว่า เออ ป้อ เดี๋ยวเฮาจะเอาขึ้นไปหื้อ เฮาจะเอาไปหื้อสักลำก่อน แล้วก็ค่อยผ่อกั๋น อาจจะปาเปิ้นมาเนาะ วันหลังมีโอกาสจะปาเปิ้นมาลำปาง ไปเจียงใหม่ ไปจ้วยเปิ้นเซาะอีก เจ้า เจ้า เออ เปิ้นเอาหมด ปิ่นโตเก่า ปิ่นโตของละอ่อนดี โอ้ ได้หมด เปิ้นเอาหมด เออ ตางปุ้นเปิ้นมี เปิ้นมีของใจ๊อะ เออ แล้วก็มีคนปิ่นโตเก่านี่หลายเครือเหมือนกั๋น จะขอต้านอาจ๋ารย์ว่าเอาขอหื้อเปิ้น เปิ้นเป๋นพระธรรมจาริกอยู่นะ เป๋นเผ่าปปตย เปิ้นนะ เจ้า เจ้า บ้าน วัดแม่สะลิดหลวง ท่าสองยาง จังหวัดตากนะ เจ้า มันมีผ้ามีเสื้อมีเก่านะ เออ ดีละนะ ดีละ ของเฮาหนุ่งซื้อมาละหนุ่งบ่ได้ เออ ดีก่ะ ดีก่ะ เจ้า เออ สาธุ เก็บไว้หื้อกิ๋น ศรัทธาญาติโยมใผตี้อันมีของหมู่นี้เก็บไว้หื้อกิ๋น เดี๋ยวไปก็จะได้เก็บมาไว้หื้อหลวงป้อ ถ้าได้เต็มลำแล้วก็จะตางไปหื้อเปิ้นสักลำก่อน เจ้า เจ้า แม่ สาธุแม่นะ บุญฮักษาแม่นะ เจ้า เจ้า สาธุ สาธุ ขอบคุณโยมแม่ตวย อ้าว เวลาหมด หมดเวลาแล้วเนอะ ศรัทธาญาติโยมตังหลาย ขอหื้อต้านตี้ฟังรายก๋านและบ่ฟังรายก๋านก็ดี ลูกหลานญาติกาวงศ์วานต้านเจ้าทุกท่านทุกคนอยู่ดีมีสุข อายุ วัณโณ สุขัง พลัง